돌아가라 돌아가라 펑펑 내리는 눈 맞으며 그 음강에 서면 고향 저녁 안개 속으로 빈들역은 처음으로 갔고 많은 것 버리며 살아왔지만 고향 강만큼 낮게 흐르지 못하고 빗골이 감나무처럼 허허 굽어 웃지 못했다. 슬금슬금 완행열차와 서는 곳 할머님은 돌아가시고 객지에서 돌아온 경운이 형 다시 돌아갈 채비만 하는 것 잡풀 사이로 부는 강바람을 따라 나는 또 어디로 돌아가라고 자꾸만 내려 쌓이는가. 흐르지 못하고 뒷골이 감나무처럼 허허 굽어 웃지 못했다. 슬금슬금 완행열차만 서는 곳 할머님은 객지에서 돌아온 경운이 형 다시 돌아가 채비만 하는 곳 잡풀 사이로 부는 강바람을 따라 나는 또 어디로 돌아가라고 자꾸만 내려 쌓이는가. 저도 성질이 괴팍한데 내 한 2배는 되는 놈이에요. 근데 여러 이제 주변 얘기도 듣고 이제 윤중호랑 얘기하다 보면 이제 얘기의 중간중간에 그 여백 속에서 윤중호의 그 어려운 아주 곤고한 피곤하고 고단한 그 일상이 있는데 그걸 내색을 안 해, 이 친구가. 예. 그리고 그거를 푸는 것은 내색을 하지 않고 그 굉장히 해학적으로 푼다고 할까? 해학. 춤도 잘 추고 소리를 잘했어. 그리고 이제 친구들하고 같이 어울리면은 그 자기의 어려운 것을 이렇게 내색하지는 않고 오히려 그 친구들이나 다른 사람들의 그 자기가 겪은 고통을 다른 사람들을 이해하고 그것을 북돋는데 그 마음을 쓰는 친구였어요.
윤중호 선배님을 생각하면 사실은 저는 가슴이 좀 아파요. 왜냐하면 그 양반의 생애 자체가 아주 비극적이었고, 그 비극적이란 이야기는 자신이 가꾸고 싶은 어떤 삶의 세계가 있을 텐데 그것들을 거의 가꿀 수 없었던 삶의 환경 속에 놓여 있었거든요. 무엇인가가 끊임없이 결여되어 있었던 그런 사람이죠. 근데 그 결여되어 있던 세계를 끝까지 실을 잡고 실을 쓰면서 버텼던 사람이 아닌가라는 그런 생각을 하게 하는 시인입니다. 그 녹색평론이라는 그 유명한 잡지 쪽이 김종철 선생이 윤중호 시인의 스승이래요. 그분이 이제 말씀하셨지만 윤중호는 아주 가난한 사람들하고 철저하게 같이 있으려고 했던 근대인이 아니었다 이거야. 특히 윤중호 시인이 만났던 그 사람들은 자신이 겪고 있던 삶의 고통을 함께 겪고 있는 어떤 존재들로서의 형제와 같은 사람들이었다고 할 수가 있을 것 같아요. 그들에게 나의 삶이 어떤 방식으로든 위로가 되었으면 좋겠다는 생각을 할 수밖에 없었던 시인이고, 이 세계를 함께 팔짱을 끼고 걸어가야만 되는 존재들이라고 할 수가 있는데, 근데 그건 그 윤중호 시인의 삶의 실제 경험일 뿐더러 이 세계로부터 버림받았던 삶의 경험이 이 세계로부터 이 역사 속에서 버림받은 민중의 삶의 경험으로 비유적으로 환치돼서 나타나는 그런 시세계가 있죠. 이제 그게 80년대 민중적 혹은 서민적 삶의 세계를 그들의 언어로 표현하는 윤중호 시인의 중요한 시적 밑바탕이라고 할 수가 있을 것 같습니다. 고향 다시 강가에. 윤중호. 돌아가라 돌아가라. 펑펑 내리는 눈 맞으며 금강에 서면 고향 저녁 안개 속으로 빈 들녘은 저물어 가고, 나는 많은 것을 버리며 살아왔지만 고향 강만큼 낮게 흐르지 못하고 뒷골이 감나무처럼 허허허 굽어 웃지 못했다. 슬금슬금 완행열차만 서는 곳이지만 할머님은 돌아가시고 객지에서 돌아온 경훈이 형도 다시 객지로 돌아갈 채비만 하는 곳. 잡풀 사이로 부는 강바람을 따라 나는 또 어디로 돌아가라고 자꾸만 내려 쌓이는가. 눈. 저무는 강가에서. 1. 수상한 갈대만 옹기종기 철새 몇 마리 기웃거리며 흐르고 있다. 흐르다가는 흐를 수 없는 곳까지 흐르다가는 을숙도의 흐린 물도 잠들고 잠들 수 없는 것조차 이미 잠들고 음울한 달빛에 취하여 잠든 꿈속으로만 흘러드는 강. 흘러가다오. 내가 한 줌의 서툰 바람에 흘러 흐린 강물에 흘러. 낙동강이여 흐를 수 없는 곳 끝까지 바람 소리의 끝까지 넘쳐 흘러서 나를 용서치 말아다오. 흠집난 기다림과 그리고 나의 비겁한 취함을 흐를 수 없는 곳조차 흐르고 또 흘러서 나를 용서치 말아다오. 용서치 말아다오.
저무는 강가에서 이 흐린 강물을 따라 노젓지 않고서도 땅의 끝까지 쉽사리 갈 수 있었던 자들이 야이어진 한 포기 풀잎조차 그리워하고 있을 때 저무는 강가에는 노을처럼 옅게 비춰오는 하늘 가장자리에 그 비어있는 곳 습습하게 번져오는 부끄러움과 기진한 어둠이 니는 그림자로 별을 헤며 100을 넘게 해고서도 쉽사리 잠들 수 없는 들풀꽃이다. 들바람 같은 어둠은 바람에 적셔있는 습기 같은 것을 자꾸 지우려 했다. 지우고 다시 지우면 휘파람 소리를 내는 바람 같은 것만 남아서 저무는 강을 거슬러 오르고 해지는 곳에서 새벽을 기다린다. 다시 안면도에서 우리들의 꿈은 헛된 것이었을까? 세상 가득히 몰아치던 겨울비 찾아들고 문득 눈시울 붉히는 섬의 끝 간석지에서 죽은 목숨처럼 뿌리 내리고 있는 산조 풀들. 아, 헛된 것이었을까? 감기에 말라 빨갛게 타오르는 줄기를 고추 세우고 아직도 간석지에서 흔들리는 우리들의 꿈. 해지는 곳에서 새벽을 키운다. 구장터 외할아버지. 갈제 가는 길 모퉁이에 있는 외갓집 고추밭에는 삐뚤음이 고추 받침대만 남아서 차박차박 겨울비에 젖어갑니다. 자식들이 모두 떠난 툇마루에 앉아서 시름없이 외할아버지가 피우시는 담배 연기도 겨울비에 몰려 이리저리 속절없이 흩어지고 80평생 땅만 파며 살아오신 외할아버지의 야윈 어깨가 삐뚤음한 고추 받침대로 맹겨울을 납니다. 고추값이 똥값이라 외할아버지의 80평생이 차박차박 겨울비에 젖어갑니다. 겨울강을 보며 그러니 아름답지 않던가. 이른 새벽 겨울강을 불러오던 눈발은 한겨울 얼음장 밑에서도 자라는 소리들에 뒤섞여 살얼음판 같은 세상의 덩어리를 돌돌돌 두드리며 구르다가 서로의 참보를 부비며 끝내는 아주 큰 노을이 되리니 가을 금강에서 사람들이 모두 떠난 마을로
슬금슬금 마시로듯 강물을 따라서 새벽이 움트오고 있습니다. 볼을 부비던 바람나무가 물끄러미 제 그림자를 바라보며 천년 동안이나 물결에 쓸린 조약돌의 결을 셉니다. 지난 어둠과 함께 서러운 약속들, 가난한 사랑 노래, 그리운 사람들의 정다운 숨결, 가슴 저리던 맹세, 모두 떠나고 그 자리로 가을비 내려 둥글게 둥글게 강을 얼싸안고 흐릅니다. 밤길 2. 겨울 금강에서 지천에 깔렸던 구절초 향기 겨울 속으로 모다 날려가고 야인 갈 때만 한겨울에도 서걱서걱 꽃꽃이 서서 푸른 달빛을 허정크리다가 쌓인 눈과 한 무리가 되어 고스란히 반짝입니다. 캄캄한 온둑길에 서 보면 세상으로 가는 길 모두 지워지고 저 멀리 상기슭에 반짝이는 불빛 아득혀 눈 시리지만 얼음장 밑으로 졸졸졸 세상은 흘러 찬바람에 떠도는 옛사랑의 흔적들도 덜어 지워지고 덜어는 앙금으로 남아선 똘똘똘 굴러갑니다. 아릿한 옛사랑의 흔적 때문에 누구는 머뭇거리고 누구는 아득한 밤길을 되짚어가고 또 누구는 돌아서서 울고 있나니 겨울 금강을 거슬러 오르는 찬바람에 눈물을 말리며 떠나간 기러기의 찬 그림자도 이젠 보이지 않습니다. 기적을 울리며 붓한 모퉁이를 돌아와 12공구를 울리며 달리는 밤 기차 소리를 일체히 멈춰 넘일처럼 기경하는 금강이 푸릇푸릇 피어내는 밤 눈꽃 아직 갈 길이 아득합니다. 윤중호 씨에 대해서는 이제 밋밋한데 밋밋하다기보다도 그러니까 꾸밈이 없어. 꾸밈. 뭔가를 꾸미고 되게 꾸민다는 것은 어떤 학식에 의해서 이론에 의해서 자기가 교육제도에 뭐 초중고등학교 학교에서 문학은 이런 것이다, 시는 이런 것이다 하고 배우지 않습니까? 서양시도 많이 배우고 뭐 동양시도 가끔 배우고 그러지만은 우리나라 교육제도가 자기 사대주의적이고 좀 서구 일변도잖아요. 윤중호 씨는 그런 게 전혀 없어요. 그러니까 그게 무슨 말이냐면은 어떠한 학식에 의해서 학교에서 배운 교육에 의해서 시를 쓰는 것은 애초에 윤중호 씨에는 없어요. 그러니까 자기의 삶에서 그대로 터득해서 우러나온 그야말로 정말 정말 뼈를 푹 고아서 나오는 그런 진국처럼 그런 언어로 쓴 거예요. 예. 시집이 전부 4권으로 되어 있는데요. 그의 시적 주제의식은 주로 민중적 삶의 세계에 다 있다고 할 수가 있겠어요. 특히 고통스러운 삶을 비에 젖는 자연물에 빗대어서 표현을 한다든지 그럼에도 불구하고 결코 쓰러지지 않을 삶의 세계를 풀의 세계로 이야기를 한다든지 그런 자연물에 비유되는 민중적 삶의 형상들이 있습니다. 그것들은 첫 번째 시집부터 4번째 시집까지 계속적으로 이어지는 그런 세계를 보여준다고 할 수가 있겠습니다. 중호는 고향을 잊지를 못했어요. 시만을 봐서는 그 고향이 자기가 돌아갈 곳이라는 것을 명확히 알고 있었어요.
내가 태어난 곳이고 내가 돌아갈 곳이다라는 것을 시에서는 분명히 밝혔으니까. 예. 그 어머니가 고향의 어떤 일종의 상징이지. 예. 예. 시적 상징은 어머니고 그 고향에 계신 어머니가 그 시라는 제목의 시가 바로 자기 시의 근원이란 뜻이에요. 고향길 첫 번째 작품을 보면 그 길이 참 아득하다라고 이야기하고 있는 것. 선뜻 자기 몸을 그 따뜻한 고향의 세계에 담지 못하고 머뭇거리고 있는 어떤 양상이 있죠. 사실은 도달하지 못하기 때문에 그 세계에 도달하기 위해서 끊임없이 새로운 시적 언어를 찾아내는 사람들이 시인들이라고 할 수가 있을 것 같아요. 결국은 윤중호 시인은 지금은 돌아가셨지만 돌아가신 이후에도 계속 고향을 향해서 돌아가고자 하는 그런 시인이라고 할 수가 있죠. 그걸 생각하면 더욱더 마음이 아픈 시인이죠. 좀 안타까운 것은 이런 훌륭한 시인이 한국 문학에 계속적으로 활동을 했으면은 한국 문학이 지금처럼 이렇게 굉장히 지리멸렬하고 요즘에 얼마나 좀 나는 굉장히 실망을 하고 있는 사람이거든요. 그런 맥락에서 보면 윤중호 시인이 참 안타까운 거지. 예. 예. 문학판 한국 문학 전체를 봐도 안타까운 아주 귀한 시인인 거지. 예. 시 윤중호. 외갓집이 있는 구 장태에서 오리쯤 떨어진 구미집 행랑채에서 어린 아우와 젖방살이를 하시던 엄니가 아플 틈도 없이 한 달에 한 켤레씩 신발이 다 해지게 걸어 다녔다는 그 막막한 행상길. 입술이 바짝 탄 하루가 터덜터덜 돌아와 잠드는 낮은 집 지붕에는 어정스럽게도 수세미 꽃이 노랗게 피었습니다. 강안개 뒹구는 이른 봄 새벽부터 그림자도 길도 얼어버린 겨울 금은밤까지 끝없이 내빼는 신장로를 무슨 신명으로 질수심이 걸어서 이제는 겨울바람에 홀로 샌 머리를 날리는 우리 엄니의 모진 세월. 덧없어, 참 덧없어서 눈물겹게 아름다운 지친 행상길. 단골리에서 화전마을 김노인. 매캐한 연기에 휩싸인 70평생이 화롯불을 뒤적이면 제 속에서 빨갛게 알불로 남아있다. 제티처럼 객지로 날아간 사람들, 단골리를 잊었는지 당최 기별도 없이 통지도 없이 상갈대 이영 서석이는 겨울바람에 매운 눈을 부비는 김노인의 처마 밑엔 땅땅한 옥식이 그득그득 열려 단골리 한겨울이 정정하다. 영목에서 어릴 때는 차라리 집도 절도 피부치도 없는 처량한 신세였으면 좋겠다고 생각한 적이 있었다. 뜬구름처럼 아무 걸림없이 떠돌다 갔으면 좋겠다고 생각했다. 한때는 칼날 같은 세상의 경계에 서고 싶은 적이 있었다. 자유라는 말, 정의라는 말, 노동이라는 말, 그리고 살만한 세상이라는 말. 그 날 위에 서서 스스로 채찍질하며 고개 숙여 몸을 던져도 좋다고 생각했다.
한때는 귀신이 펑펑 울 그런 해온의 시를 쓰고 싶었다. 천년의 세월에도 닳지 않을, 언뜻 주는 눈길에도 수만 번의 인연을 떠올려 서로의 묵은 업장을 눈물로 녹이는 그런 시. 이제 이 나이가 되어서야, 지게 작대기 장단이 그리운 이 나이가 되어서야, 고향은 너무 멀고 그리운 사람들 하나 둘 비탈에 묻힌 이 나이가 되어서야 돌아갈 길이 보인다. 대천 백길 끊긴 영목에서 보면 서해바다 통째로 하늘을 보듬고 서서 토해내는 그리운 노을을 가르며 날아가는 갈매기. 아무것도 이룬 바 없으나 흔적 없어 아름다운 사람의 길. 어두워질수록 더욱 또렷해. 고향 옛집에서 너무 멀리 떠나온 것은 아닐까. 더 추운 곳으로 기러기 진즉 떠난 윗말 강호기에 도리어 강바람 싸느라고 봄비 서러워 이미 닫힌 살인문 앞에서 서성대다 비에 젖어 멍하니 저무는 하늘만 바라보네. 고향길 1. 산딸기가 물이 져 익어가는 곳을 알고 있다. 찔레 새순을 먹던 산길과 삘기가 지천에 깔린 들길과 장마진 뒤에 아침 햇살처럼 은피라 밑대가 거슬러 오르던 물길을 알고 있다. 그 길을 알고 있다. 돌아가신 할머니가 넘실넘실 춤추는 꽃상여 타고 가시던 길, 뒷굴이 가는 길, 할아버지 무덤가로 가는 길, 한철이 아저씨가 먼저 돌아간 부인을 지게에 싣고 타박타박 아무도 모르게 밤길을 되짚어 걸어간 길, 운말 지나 외골 퉁종골 지나 당제 넘어 순한 바람 되어 헉헉대며 오르는 길, 그 길을 따라 송송송 하얀 들꽃물이 한 움큼씩 자라는 길, 그 길을 따라 수줍은 담배꽃 발갛게 달아오르는 길, 우리 모두 돌아갈 길, 그 길이 참 아득하다. 졸린 하루. 장사한 돈은 그날부로 장터 장국밥집에서 모두 부어야 간다는 영동 무쇠솥 장수 편서방, 늘 춥게 웃는 신기료 장수 신씨 아저씨의 곱사 등 낡은리 이장과 바람난 석호 아줌니의 대바람 술주정, 도갓집 술찌기미의 달콤한 신맛, 갈구리 손을 휘두르던 상이용사의 붉은 눈, 새엄마에게 휘둘리던 큰 강훈이 작은 강훈이의 눈물에 튼 손, 입만 열면 뻥이다 사람 좋은 윤대포 아저씨, 부수수 늘 잠이 덜 깬 노름꾼 오서방, 머슴과 눈맞아 달아난 방앗간집 소년 가부, 우물을 잘못 메워서 불났다 하면 외골,
불이 나면 끽끽 출동하던 의용 소방대의 빨간 물차, 용하다고 소문난 퉁정골의 소경 점쟁이, 소경 점쟁이의 윗집 하얀 예배당, 주책바가지 병연이 엄니의 털털한 웃음. 그립구나. 너무 멀어서 눈물 겹네. 능금. 백화산 다래골 능금 아래에 소복기 쌓인 채 썩어가는 산능금. 기다릴 사람도 그리운 사람도 없는데 자꾸 달아올라요. 송천강에 꽃그림자 흘려보내던 능금꽃 필 때도 그랬어요. 어느 날 느닷없이 봄바람 부풀 대로 부풀어 온 천지 꿈틀꿈틀 움터올 때도 쑥국새 소리에 설레였던걸요. 밤마다 먼 곳 길 떠나는 꿈을 꾸었어요. 가을바람이 거두어가는 것 아시지요? 강물이 두어 발짝 물러서면 어느새 파랗게 질리도록 다름박질하는 하늘. 산은 또 그만큼 슬그머니 낮아져 심심하게 맨몸을 드러낸 나무들도 먼 산 바라기 하면 혼자 설레는 가슴은 또 얼마나 부끄러운지요. 이제 가야겠어요. 지난 한철 얼마나 아름다웠는지요.